హాయ్ ఫ్రెండ్స్, నర్సాపురం నుండి విజయవాడ వెళ్ళే ప్యాసింజర్ ట్రైన్స్ అన్నీ క్యాన్సిల్ అయినాయి. ఎందుకంటే విజయవాడ డివిజన్లో గుంటూరు సెక్షన్కి వెళ్ళే ట్రైన్స్ కొంచెం ట్రాక్ మోడిఫికేషన్ వర్క్ జరుగుతున్నాయి. దానికోసం ఏంటంటే ఈ క్యాన్సిల్ చేశారు ఈ ట్రైన్స్ అన్నీ. మీరు అది చూసుకుని మీ ప్లానింగ్ అనేది ప్లాన్ చేసుకోండి. నెక్స్ట్ విజయవాడ నుండి నర్సాపూర్ వచ్చే ట్రైన్ ఏమున్నదంటే 5:30కి ఉన్నది. 5:30 నుండి అది కూడా భీమవరం జంక్షన్ వరకే వస్తుంది. చెక్ చేసుకుని మీ ప్లానింగ్ అనేది చేసుకోండి.